feels like Hoya is a little bit more relaxed. And we'll see what's going to happen. Seeing those two are together. 가족들의 응원을 받으며 호야가 공포를 이겨내는 것이 느껴진다는 하이디. 그렇다면 오빠를 우습게 보며 폭력을 휘둘렀던 초롱이 앞에서도 호야 달라질 수 있을까? 야, 설마 가족의 응원을 언제 좀 받았습니까? 터질지 모르는 화산처럼 위협적으로 달려가 먹이를 노리는 하이에나같이 사방을 주시하는 초롱이. 그 모습을 숨죽여 지켜보던 호야. 초롱이 앞으로 다가간다. 먼저 다가가네요. 아니나 다를까 온몸으로 경고하는 초롱이. 왜 어디다 대고 And now I'm 이러면 just 흔들었어요. congratulating Hoya on his courage and that it's okay. It's all right, honey. Go on. He's right at the barrier. 언제 주먹이 날아들지 모르는 위기일발의 순간 호야가 달라졌다. 가족들의 응원에 힘을 얻은 걸까? 코앞까지 다가가 똑바로 초롱이를 응시하는데 싸우자고 얘기를 안 처음 보는 오빠의 모습에 당황한 듯 초롱이 호야를 피한다. 그렇죠. 등만 보이다가 자기가 먼저 도망가네요. 초롱이가 그 등을 보이네. 네가 오빠한테 그러면 되겠니라고 한마디 한 것 같아요. 전에 없던 호야의 당찬 모습. 그런 오빠를 조용히 바라보던 초롱이 갑자기 호야에게 다가가는데 사과하러 가나요? 세상에. 믿기지 않는 일. 초롱이가 호야를 끌어안았다. 화해에 숨긴 것일까? That was those two, right? I didn't expect that. 야, 진짜 하이. I didn't expect that at all. 얘들이 친해진 것 같은데. 호시탐탐 기회만 엿보다 그 엄마의 포옹이 호야만을 공격. 또 공격. 오빠를 집 밖으로 내몰았던 극악무도한 여동생이었건만 이보다 더 다정다감할 순 없다. 초롱이와 호야는 지금 누가 봐도 사이좋은 남매. 그러니까 먼저 초롱이가 호야랑 엄마를 만나게 한 게 중요한 거예요. 해주는 거예요 지금. 너무 보기 좋네요 진짜. 앞으로 얘들하고 가장 가까이 있는 저로서는 사실 싸우지 않게끔 한번에 지내고 노력하겠습니다. 가족의 응원이 있었기에 가능했던 일. 초롱이와 호야가 보여준 기적 같은 화해. 그것은 누구도 아닌 그들 스스로가 일궈낸 것이었다. You know, like I say, I can communicate with the animals and I can ask them. Their decisions on how they're going to behave is ultimately up to them. Since the monkeys have a complex society, my idea was to have the family help. So what I was doing is I was asking all the other family members, the mom, the dad, and the other brothers to pressure Chorangi to behave herself. 한 지붕 아래 철천지 원수가 산다? 피를 부르는 앙수. 두 다리 두 눈을 잃는다 해도 끝나지 않는 전쟁. 뽀뽀와 봉인. 아무도 없는 빈집에서 죽음을 맞이한 애완견. 그리고 함께 있던 네 마리 개들이 보이는 이상 증세. 그날 개들에게 무슨 일이 있었던 것일까? 교감으로 밝히는 놀라운 진실. 다음 주 그녀의 마지막 교감이 펼쳐집니다.